เฮ็ดให้เห็น เรียกว่าทำให้เห็นเป็นตัวอย่าง เฮ็ดให้เห็นเป็นตัวอย่าง หรือว่าทำเป็นตัวอย่างให้เห็น ย่อมเด่นกว่าคำพูดเด้อ ที่เฮาเฮ็ดให้มันเห็น ให้มันเป็นผลงานนั่นแหละ ย่อมเด่นกว่าคำพูด คำพูดน่ะแค่เข้าหูซ้ายทะลุหูขวา ก็แค่นั้นแหละ เหมือนกันแหละกับเขาเจ้าเว้ากันเรื่องใต้ดินนี้มีน้ำ แค่เว้าแล้วซื่อๆ แล้วเขาก็บ่เฮ็ดตาม แต่ถ้ามีคนขุดดินลงไป ได้น้ำขึ้นมาอาบ ขึ้นมาดื่ม ขึ้นมากิน นั่นแหละน่าเชื่อถือยิ่งกว่า เพราะมันเห็น เข้าใจบ่ จะบอกว่าทำให้เห็นย่อมเด่นกว่าคำพูดใดๆ ทั้งสิ้น แล้วก็อย่าท้อในการทำความดีนะ อย่าท้อ อย่าเหนื่อย เกิดมาแค่ชาตินี้ชาติเดียวนั่นแหละ ให้ถือว่าชาติเดียวโลด เพราะเฮานั่นน่ะ บ่ฮู้ว่าสิได้เกิดเป็นหยังต่อไป หรือบ่เกิดก็มี เกิดก็มี บ่เกิดก็มี แต่ก็ล่ะ จึงว่าอย่าท้อในการทำความดีในโลกนี้ ถ้ามันมีคนเลว คนบ่ดี คนโหดร้ายและอำมหิต มันก็ต้องมีคนดี และเป็นคนที่มีเมตตา มันต้องมี ฉะนั้นแหละ เพราะว่าโลกนี้มันเป็นธรรมคู่ ธรรมคือของคู่ ดีก็ย่อมคู่กันกับเลวนั่นแหละ จั่งซั้น ดำก็คู่ขาว สั้นก็คู่ยาวอยู่แล้วนะ ฉะนั้นการทำความดีนี่ ถ้าจะให้ดีคือ ไม่หวังประโยชน์จากผู้ใดทั้งสิ้น บ่หวังประโยชน์จากการทำดีกับไผ จึงบอกว่าอย่าท้ออย่าถอย เพราะว่าธรรมทั้งเบิดนั่นคือการกระทำ การกระทำโดยกาย โดยวาจา โดยใจก็ช่าง ล้วนแล้วแต่ตกสู่เขาสู่ตน นั่นคือตัวตนแท้ๆ ของเฮา ที่เฮากำลังกระทำ มันออกจากใจ คนเว้าเลวก็คือสั่งสมเอาเฉพาะสิ่งเลวๆ มาไว้ เลยคิดดีบ่ได้เลย นั่นไผสิเว้าดีเพียงใดก็ช่าง เขาย่อมหาเหตุผลเลวๆ มาขัดง้าง มาต่อต้าน เพราะเขาสั่งสมเอาเฉพาะสิ่งที่เลว คนเว้าดี คนคิดดี ทำดีมาตลอด แม่นไผสิเว้าเลวเพียงใดก็ช่าง เขาก็ย่อมนำเอาแต่สิ่งที่ดีๆ และมีประโยชน์ ออกมายกอ้างให้เห็นเหตุผลนะ ฉะนั้นการทำดี บัดนี้ ในการทำดีทั้งหลาย ให้คิด ให้พิจารณาให้ดีเด้อ ทำดีให้มันถูกคน สมควรว่าเราจะทำดี หรือทำประโยชน์กับบุคคลผู้เช่นใด ถ้าเฮาทำดี หรือว่าให้ผลประโยชน์กับคนเลว มีโทษตลอดกาลยาวนาน ถ้าเฮาทำดีกับคนดี นั่นแหละ ย่อมมีประโยชน์กว้างขวางและตลอดกาลยาวนานเหมือนกัน นั่นแหละจึงบอกว่าถ้าทำเพื่อตนเองอยู่แค่ชั่วคราว แต่ทำเพื่อผู้อื่นอยู่ชั่วนิรันดร์เด้อ จึงว่าให้มั่นใจในการทำความดีอย่างเดียว เฮ็ดจั่งใดเฮาก็เกิดมาตายอยู่แล้วนะ นี่หม่องสรุปให้ว่าเกิดมาตายเสมอกันเบิด ผู้ใดมีสิ่งใดที่เป็นของดีก็เผื่อแผ่เจือจานออกไป โลกเจริญสูงสุดด้วยเมตตา ความรักเสมอตนและผู้อื่นเสมอกัน รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น บ่ได้เข้าข้าง บ่ได้ลำเอียง คือจั่งเฮาเห็นธรรมเช่นไรเนี่ย เฮาก็อยากให้หมู่เห็นนำเช่นนั้นเด้ จั่งว่าเฮ็ดทุกวิถีทาง พูดทุกวิถีทาง ทำทุกอย่าง เพื่อบุคคลผู้อื่นได้รู้ธรรม เห็นตาม จั่งว่าให้แต่ละคนแต่ละคนนั่นน่ะ น้อมเข้าไปสู่ใจของเจ้าของเอง เฮ็ดเบิดทุกวิถีทาง ด่าก็ด่า ปลอบก็ปลอบ นะ เฮ็ดทุกอย่าง จึงว่าเฮ็ดให้เห็น ย่อมเด่นกว่าการคำพูดทั้งปวง ทำให้เห็น ย่อมเด่นกว่าคำพูดทั้งปวง เพราะคำพูดนั่นน่ะ แค่เข้าหูขวาทะลุหูซ้าย เข้าหูซ้ายทะลุหูขวา เพราะมันไม่ได้เห็น ถ้าเห็นเป็นตัวอย่าง นั่นแหละ เขาย่อมทำตาม มันเห็นแล้วเด้ท่าน สิเถียงก็บ่ได้ ตรงนี้มีน้ำเด้อ เนี่ย ขุดลงไป ได้น้ำออกมาดื่มกิน เดี๋ยวนี้เฮาก็บ่ทันได้ขุด เฮาก็บ่ทันได้เฮ็ดเป็นตัวอย่าง ตรงนี้มีน้ำเด้อ เขาก็เฉยๆ เข้าหูขวาทะลุหูซ้าย ฟังดูแล้วมันง่าย ตรงนี้มีน้ำเด้อ แต่บ่มีการกระทำ นั่นแหละ จึงว่า อย่าท้อในการทำความดี คำว่าดีนี่ บัดนี้ แต่เฮาบ่ได้ยึดติดในดี สิ่งใดที่มันเป็นประโยชน์ต่อผู้อื่นได้ให้ทำ แต่ให้เลือกคิดพิจารณาให้ละเอียดรอบคอบ ประโยชน์กับคนเลวคนชั่ว ย่อมมีโทษกว้างขวาง อาจจะเป็นโทษกับผู้อื่นอีกยาวนาน เข้าใจบ่ล่ะ อาจจะเป็นโทษยิ่งไปเรื่อย แต่ว่าทำดีหรือทำประโยชน์กับคนดี ประโยชน์นั้นย่อมกว้างขวางและยาวนาน จงฟังให้ดีๆ เด้ ทำเพื่อตัวเองอยู่แค่ชั่วคราว เข้าใจบ่นี่ คำว่าทำเพื่อตัวเองอยู่แค่ชั่วคราว ทำดีก็หวังให้คนยกย่องว่าตัวเองดี และทำดีในตัวนี้ก็หวังว่าจะได้ผลประโยชน์จากบุคคลที่ตัวเองลำเอียง เข้าใจบ่ เรียกว่าฉันทคติ มีความพอใจกับคนนี้ เพราะหวังผลประโยชน์กับคนนี้ มันจึงเรียกว่าอยู่แค่ชั่วคราว จักว่านี่ นั่นแหละ ถ้าทำเพื่อผู้อื่นอยู่ชั่วนิรันดร์ เปรียบเทียบเหมือนกับพระพุทธเจ้าเฮา ทำเพื่อผู้อื่นอยู่ชั่วนิรันดร์ คำว่าพุทธเจ้า พุทธเจ้า แม้นสิองค์ใดก็ช่าง เรียกว่าพุทธเจ้า เสมอกันโดยพระนามของพระพุทธเจ้า ผู้รู้โลกทั้งปวง แล้วยาวนานแบบใด นี่เด้ ยาวนาน มรรคมีองค์แปด คำว่าพระพุทธเจ้าเนี่ยออกเนี่ย มรรคมีองค์แปด อริยสัจสี่ ทำจนเท่าเดี๋ยวนี้ เฮานี่เกิดกับพระพุทธเจ้ามานับประมาณบ่ได้แล้วนี่ คำว่าเกิดนับประมาณบ่ได้ ตั้งแต่ว่าเฮานับเอา เฮานับ 3,584,392 พระองค์นี่ พระโคดมเฮาบ่ได้นับใส่เด้ เพราะว่าเฮาไม่ได้บวชด้วยเอหิภิกขุ อุปสัมปทาจากพระโอษฐ์ บ่ได้บวช แต่อื่นๆ เด้ นับประมาณบ่ได้เลย อันของพระพุทธเจ้าโคดมเฮานะ แต่สิเฮาระลึกคืนหลังไปนี่ เฮาบวชมาหลายครั้งแล้วอะนะ บ่แม่นหากะบวชเดี๋ยวนี้เด้ บวชมาตลอด ตลอด ตลอด ตลอดเนี่ย เป็นจั่งซั้น แต่เฮาบ่นับ เป็นหยังเฮาบ่นับ เฮาบ่ได้บวชเอหิภิกขุหรือจากพระโอษฐ์ นี่เลยบ่นับใส่ ขนาดนั้นน่ะ เทียบนี่ เทียบให้หมู่ ให้ฮู้ ให้เห็น ให้เข้าใจหลายๆ อย่าง ว่าโลกเกิดดับมานานแล้ว ตัวเองก็เกิดตายมานานแล้ว มันเป็นหยังมันจั่งมาตกค้างอยู่เพียงแค่นี้ เพราะหยัง นั่นแหละ เพราะว่าทำดีแล้วก็ปรารถนาเอาดีใส่ตน คือ เอาดีใส่ตนนี่ อยากให้คนว่าดี ปรารถนาสวรรค์มั่ง ปรารถนาความร่ำรวยมั่ง ปรารถนาเป็นนั่นนี่ นี่ จักบ่ล่ะ เลยเอิ้นว่าเอาแต่ดีใส่ตน มันเลยบ่วางความดี นี่แหละจึงบอกว่าคำว่าดีนี่ เป็นกิเลสที่ละเอียด จักบ่ เป็นของละเอียดเด้อ คือว่าทำบุญแต่ไม่เอาบุญ หรือว่าทำดีแต่ไม่เอาดี เป็นของละเอียดนะ คือคนหลายๆ คนทำบุญแล้วอธิษฐานนั่นอธิษฐานนี่ เนี่ย แม้แต่คำว่าอธิษฐานยังบ่เข้าใจเลย อธิษฐานบารมี แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนาด้วยการกระทำ ปรารถนาหยังล่ะ เจ้าปรารถนาแค่รวยนั่นบ่ เจ้าปรารถนาแค่เกิดมาเป็นเศรษฐีบ่ มันต้องมีจุดหมายแหม บางคนปรารถนาพระนิพพาน นี่ อธิษฐานบารมี อย่างเช่นการให้ทาน การช่วยเหลือ หรือหลายๆ อย่างที่กระทำไป ขอผลทานบุญกุศลกรรมดีของข้าพเจ้านี่จงถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด นี่ มันจึงเป็นการอธิษฐานที่ถูกต้อง หรือบางองค์ขอข้าพเจ้าจงได้เป็นสาวกแห่งพระผู้มีพระภาคเจ้าองค์ใดองค์หนึ่ง หรือปรารถนาว่าให้เป็นเอตทัคคะด้านใดด้านหนึ่ง เหมือนพระโมคคัลลา เหมือนพระสารีบุตรนะ จั่งซั้น และเป็นเรื่องว่าอธิษฐานบารมี เป็นสาวกบารมี หรือจะเป็นอสีติมหาสาวกบารมี หรือสาวกบารมีญาณทั้งสอง คือพระโมคคัลลาเป็นผู้เลิศด้วยแห่งปัญญา เป็นผู้เลิศด้วยแห่งฤทธิ์จั่งซี้ นี่ หรือจะปรารถนาปัจเจกพุทธะ หรือปรารถนาอรหันตสัมมาสัมพุทธโพธิญาณ นี่คำว่าอธิษฐานคือจั่งซี้เด้อ บ่แม่นสาธุ ข้าพเจ้าวิดหนี้วิดสินให้เถิด ให้ถูกลอตเตอรี่แจ็คพอต รางวัลแจ็คพอต ทั้งเบิด 180 ล้าน ไปจั่งซี้ อันนี้เขาเรียกขอ ไม่ใช่อธิษฐานเด้อ เรียกว่าขอ หวังผลจากการทำดี หวังผลจากการให้ทาน นั่นแหละ แต่เฮาทำทั้งเบิดนี่ มีพระนิพพานเป็นที่สุดในชาติเดียวนี่โลด บ่ต้องอิหยังดอก เกิดมานานแล้วเด้อ แต่ละคนนี่ บ่แม่นหากะเริ่มต้นบำเพ็ญมาดอก บำเพ็ญมาแล้ว แต่ว่าใจมันสิ เรียกว่าคล้อยตามหรือหวั่นไหวไปกับสิ่งใดสิ่งหนึ่งบ่นี่แหละ ซั่น ก็ทำดีอย่าท้ออย่าถอย แต่ว่าไม่ได้หวังเอาดีจากสิ่งที่ทำ สร้างประโยชน์เพื่อผู้อื่น สละความเห็นแก่ตน สละความเห็นแก่ตน ทำตามคำสั่งสอนพุทธเจ้าเด้อ จึงบอกว่าถ้าทำเพื่อตัวเอง มันจะอยู่แค่ชั่วคราว เนี่ย ความดีชั่วคราว ความดีคือหวัง หรืออยากได้นั่นอยากเป็นนี่ เป็นนี่บ่แม่นเป็นอรหันต์เด้ ส่วนมากมันเป็นเศรษฐี เป็นกษัตริย์ เข้าใจบ่นี่ คนส่วนมากมันอยากเป็นส่ำนี้ หรืออยากเป็นผัวเป็นเมียกันอีก มาเป็นลูกเป็นหลานกันอีก เป็นพ่อเป็นแม่กันอีกเด้อ แล้วมันก็เบิด ชาติใหม่พวกเจ้ามาเกิดใหม่ พวกเจ้าก็ไปเฮ็ดเอาใหม่อีก จักบ่ล่ะ นั่นแหละ จึงบอกว่าถ้าทำเพื่อผู้อื่น บ่มีความปรารถนาอยากได้สิ่งใดเลย เป็นคติตัวอย่าง ให้ผู้อื่นได้รู้ตาม ได้เห็นตาม ได้กระทำตาม เป็นเนติ เป็นแบบอย่าง เหมือนพระพุทธเจ้า เหมือนพระสาวกบารมีทั้งสอง ก็ว่าไป เหมือนอสิติ นะ พุทธเจ้าแต่ละพระองค์ก็เสมอด้วยพุทธเจ้า อสิติก็เสมอด้วยอสิติ อรหันตผลแบบใดก็ช่าง เสมอด้วยอรหันตผล นี่ พวกเขาก็เลยทำตาม เลยมาเอิ้นว่าอยู่ชั่วนิรันดร์ นี่เอิ้นว่าอยู่ชั่วนิรันดร์ จั่งซั่นแหละ ว่าอย่าท้อนะ แต่ว่าในการทำดี หรือว่าประโยชน์ เขาจะเคลื่อนคำว่าดีมาใส่คำว่าประโยชน์บัดนี้ คำว่าทำประโยชน์เพื่อผู้อื่น ให้เบิ่งว่าบุคคลผู้เช่นใดควรได้รับประโยชน์ เพราะการทำประโยชน์ให้แก่คนเลว เป็นโทษต่อผู้อื่นต่อๆ ไปนั้นด้วยเด้ อาจจะบ่เป็นโทษกับเฮา แต่ว่าอาจจะเป็นโทษกับผู้อื่น เช่นเฮาให้ที่อยู่อาศัยของพวกโจร พวกขโมย เข้าใจบ่ล่ะ ให้ที่อยู่อาศัยเขาหนึ่ง ให้ที่หลบ หรือบอกทาง หรือให้ทุน จั่งซี้ มันก็เอาทุนนั่นไปซื้ออาวุธ ให้ที่อยู่อาศัย หรือให้ข้าวให้น้ำ มันก็ได้กำลัง มันก็มีกำลังไปฆ่าผู้อื่นต่อ นี่เอิ้นว่าเป็นโทษต่อผู้อื่นยาวนาน เป็นจั่งซั้น ถ้าให้คนดีเด้ นั่นแหละ แต่ว่าเฮาบ่ฮู้ว่าไผดีไผเลวเนาะ ก็ต้องอาศัยอยู่ด้วยกันนานๆ อยากรู้อุปนิสัยให้อยู่ด้วยกันนานๆ เด้ นานเท่าใด นานเท่าตายพุ้นล่ะ สิว่านานเท่าใดก็ดี นานเท่าตายนั่นแหละ บ่แม่นว่าเห็นกันแค่ดำเดือน 2 เดือน 3 เดือน คนดีโลด คนเลวโลดก็บ่แม่นอีก ว่าดีหรือเลวบ่ได้อยู่ที่หน้าตาและกิริยาท่าทาง แต่อยู่ที่ผลงานเด้อ ไม่ได้อยู่ที่คำพูดพร้อม อีห่ามึง จั่งซี้ คือว่าเขาเลวโลดบ่ เบิ่งผลงานเขาตั๊ว จั่งซั้น นั่นแหละ และในการทำดีให้เบิ่งดีๆ อย่าย้านแต่บาปหลาย ในครั้งสมัยพุทธกาลนะ ตอนนั้นบ่ทันได้มีวัดของภิกษุณี สมัยนั้นนะ อยู่เมืองสาวัตถีนั่นแหละ บ่ทันมีภิกษุณีเด้ ครั้งหนึ่ง พระเจ้าปเสนทิโกศล รับสินบนกับพวกเดียรถีย์ ทองคำ 5 เหล่มเกวียน เงินอีก และของใช้อีกมากมาย แล้วอนุญาตให้เดียรถีย์นั้นสร้างสำนักข้างๆ กัน เยื้องๆ กันกับวัดเชตวัน จักบ่ล่ะ เนาะ บัดนี้พวกเดียรถีย์กำลังซ่องสุมกำลังมากขึ้นมากขึ้น พุทธเจ้าทรงเห็นเหตุ ฟังดีๆ เด้ พุทธเจ้าทรงเห็นเหตุแห่งการสิทำลายล้างนะ พุทธเจ้านั้นเสด็จไปเอง เพราะหนึ่ง สั่งคนวัดบอกว่าให้พระเจ้าคัดเสนเข้าหาพระพุทธเจ้าเนี่ยก็บ่มา ครั้งที่สองให้สาวกไป พระอานนท์ไปเรียกไม่มา ครั้งที่สามพระองค์เสด็จไปเองเลย คือหลบ เข้าใจว่านี่หลบ เพราะว่าหยัง แสดงว่าพระศาสดารู้แล้วว่าเรากินสินบน เข้าใจบ่ได้ จั่งซั้นแหละ เพิ่นก็ขึ้นไปก็หลบบ่ได้ติ ด้วยความเคารพก็มีอยู่ แต่ว่าตัวนั้นเพราะว่ามันเรียกว่ามันมีอันสินบนทับคอเอาไว้ แล้วก็ล่ะ สินบนทับหัวเอาไว้ นั่นแหละ ทองคำกับเงินจักละห้าเหลี่ยมเกวียนพุ้นเนาะ นั่นแหละ พุทธเจ้าเพิ่นก็เลยบอก มหาบพิตรรู้หรือไม่เนี่ย ว่าในกาลต่อไปนี่ มหาบพิตรจะฉิบหายหรือบ้านเมืองจะล่มจม เพราะมหาบพิตรน่ะ ให้คนพาลสันดานหยาบเข้ามาสร้าง หรือว่าให้ที่อยู่อาศัยทำกินกับพวกเดียรถีย์ อย่าว่าแต่เงินที่มหาบพิตรไปรับมาเลย แม้นทองคำห้าเหลี่ยมเกวียน เงินอีกห้าเหลี่ยมเกวียน ตลอดทั้งของใช้ต่างๆ มากมาย อันเป็นของประดับประดา อย่างละห้า ละห้า ละห้า ต่อไปนี้ ถ้าพวกคนพาลสันดานหยาบ เดียรถีย์ทั้งหลายเหล่านั้น ซ่องสุมกำลังได้มากแล้วนะ เขาจะรับ เขาจะริบเอาคืน แม้กระทั่งบ้านเมืองของมหาบพิตรก็จะฉิบหายล่มจม ด้วยเหตุแห่งการซ่องสุมกำลังของคนพาลทั้งหลาย อย่าว่าแต่ความสุขสบายอันนี้เลย แม้นบุตรภรรยาของมหาบพิตรก็จะถูกเขาริบไปเป็นบุตรเป็นภรรยาของเขา แม้นบ้านเมืองของมหาบพิตรก็จะมีที่อยู่ ทรัพย์สมบัติทั้งหลายมีมา เขาจะเรียกคืนทั้งหมด คนมีปัญญาเข้าใจบ่ ก็เลยฟังออก แต่ว่าตอนนั้นอีหยังมันบังไว้ ตัณหาคือความอยาก ความโลภมันบังไว้ เลยบ่เห็น เพราะว่าเขามาเว้าดี เห็นบ่ล่ะ จั่งซั้นแหละ ก็เลยสั่งสันตติอำมาตย์ สันตติอำมาตย์มานี่ ให้นำกำลังซ่องสุมเข้าไป เพื่อสิทำลายกลุ่มนี้ซะนะ ต้องประหารให้เบิดเด้ อย่าให้เหลือซาก เพราะว่าหยัง ไปรับสินบนเขาแล้ว มันจะเอาไปเว้า รู้จักบ่ล่ะ ผู้สิรู้นั่นน่ะ คือพระพุทธเจ้ารู้ ผู้อื่นบ่ทันได้รู้ เข้าใจแต่ว่าเขามาสวามิภักดิ์แก่ตนเอง ก็เลยมอบทองคำห้าเหลี่ยมเกวียนนะ เหลี่ยมเกวียนหนึ่งมันเหมือน 20 คาลี เพิ่นบอก ธรรมดาบ่ แต่เว้าเฮาจักสิว่าเทียบว่า 20 กระสอบ กระสอบใหญ่ กระสอบป่านแหม ตะกี้แหม ตัดสินที่ทันอยู่ แท็กซี่บ่ทันดอก หากะเกิดหนึ่ง ก็เห็นว่ากระสอบป่านน่ะ แต่มีเขียวๆ พาดกลาง แท็กซี่มันเคยเห็นบ่ ในโรงสีใหญ่สิมีอยู่เดี๋ยวนี้มั้งเนาะ ถามอีป๋าบ่จักดอก อีห่านี่ก็เลย บ่จักหยังดอก นั่นแหละแบบนั้น นั่นแหละ ทองคำห้าเหลี่ยมเกวียน เงินห้าเหลี่ยมเกวียน ตลอดเครื่องของใช้ต่างๆ อย่างละห้า ละห้า ละห้า มันสิวาง 30 เหลี่ยมเกวียนพุ้นละ บ่วางแล้ว เว้าแม่งเต็มๆ โลดว่า 30 เหลี่ยมเกวียนโลดเนาะ นั่นแหละจึงบอกให้สันตติอำมาตย์เนี่ยไปทำการว่า ไปปราบกบฏนอกเมืองว่าซั่น ก็ฆ่าอยู่ใกล้ๆ เจ้าของนั่นแหละ แล้วก็ล่ะ เพิ่นบ่ได้บอกให้ไปฆ่าเด้ล่ะ เข้าใจบ่นี่ คนพาลสันดานหยาบสิเอาไว้หยังเนาะ เพิ่นบ่ได้บอกให้ไปฆ่า จงทำให้สิ้นซาก ให้สิ้นฤทธิ์ สิ้นยศ และสิ้นซาก เด้อ เข้าใจบ่ล่ะพวกนี้ สิ้นฤทธิ์ สิ้นยศ สิ้นซาก หมดอำนาจนะ เอ้า ฆ่าตายเบิดมันก็สิสิ้นตั๊ว และสันตติกะนำกำลังออกไป ฆ่าตายเบิด เว้าเรื่องสันตติฆ่าตายเบิด แต่ว่าพุทธเจ้าบ่ได้บอกว่าให้ไปฆ่า ฟังดีๆ เด้อ ทำให้สิ้นฤทธิ์ สิ้นยศ และสิ้นซาก เพราะตอนต่อไปข้างหน้านี่ มหาบพิตรนี่จะสิ้นเมือง อย่าหวังว่าแม้นบุตรและภรรยาเขาก็จะยึดเอาทั้งหมด แม้เมืองตัวเองก็จะไม่มีที่อยู่ คนมันเข้าใจอยู่เด้ล่ะ คนมันมีปัญญาอยู่ เพราะว่าหยัง มีผู้กระตุ้น จักบ่ล่ะ นั่นแหละ สันตติอำมาตย์ก็ไปเมี้ยนเอาตั๊ว ตายเบิด จั่งซั้นตั๊ว อันนี้เว้าเรื่องสันตติอำมาตย์ไปฆ่า ตายเบิด เว้าเรื่องพระพุทธเจ้าเพิ่นบ่ได้ว่าไปฆ่าเด้ ทำให้สิ้นฤทธิ์ สิ้นยศ สิ้นซาก จักบ่ล่ะ นั่นแหละ ฟังไปดีๆ เด้อ พวกนี้ก็เลย เมื่อได้ชัยชนะมาแล้ว พระเจ้าปเสน ฉลองให้ 7 วัน 7 คืน ด้วยมอบนางสนมให้ผู้หนึ่ง อายุ 16 17 ปีนะ พอดี ถ้าว่าสันตติอำมาตย์ตอนสิ 40 กว่าปี ไป 50 เข้าใจบ่ล่ะ กับผู้เฒ่าได้เมียเด็กน้อย แม่นบ่ซั่น อีนางนั่นมันก็หัดฟ้อนหัดลำบักขนาดเด้ จักอดข้าวอดน้ำเด้ มันแอวกิ้ว ถ่ายใหญ่ แปลงสีเด้ มันเอาใจเด้ซั่น จักว่าล่ะ จักเข้าใจบ่ เขาว่าคนเฒ่าได้เมียเด็กน้อย เนาะ มันก็หิวก็หายตัว บักเฒ่าใหญ่กันเมียนเอาอยู่ว่าซั่น นำเอาอยู่เบิดมื้อเบิดคืนแหล้วเนาะ ทั้งกินเหล้า ทั้งเมายา ทั้งคุยโวและโอ้อวดพร้อม เพราะหยัง คุยโวมันก็น่าเชื่อถือ เพราะเขาปราบได้ สิ้นซาก คุยโวโอ้อวดก็ถูก เมียเพิ่นมีอยู่บ่แต่เก่า มี มีบักหลายคือกันนั่นแหละ หังบ่หลายคัก หลายน้อยๆ หลายบางเจ็ดนี่แหละ ลูกก็มี เมียก็มี นั่นแหละ พระราชาก็ฉลองให้ ก็มีการกินเลี้ยงกันละ ฆ่าแพะฆ่าแกะ กินเหล้าเมายาสารพัด ซ่องสุมเรื่องล่ามกามโลกี ดีดสีตีเป่า รื่นเริงบันเทิง จนมื้อที่ 7 ตอนเช้าของมื้อที่ 7 นายควานช้างกับสันตติอำมาตย์ขี่ช้าง สันตติอำมาตย์นี่เฮ็ดคอสะระเงงสะระเงงมา ยังว่าเมา จักบ่เลย สะแมะ คือมันบ่ทันได้ส่วง แต่ว่ามีความเคารพพระพุทธเจ้า เห็นพระพุทธเจ้ากับพระอานนท์บิณฑบาตมา ยกมือไหว้ ยกมือเสริมหัวไหว้เถอะเลย หั่นแหละ พุทธเจ้าเลยยิ้มขึ้น เพิ่นบ่ได้ยิ้มซื่อๆ เด้อ เพิ่นมีเหตุเด้ เพิ่นจั่งยิ้ม เพิ่นเป็นคนยิ้มยากอยู่เด้ พระอานนท์เหลือบตาเบิ่ง เหตุอันใดพระเจ้าข้าจึงแบบนี้ ต้องมีเหตุ สันตติอำมาตย์ที่บรรลุอรหันต์มื้อนี้ มันเป็นตาเชื่อบ่ซั่น เนาะ แต่ว่าเอกะนามกิงเด้อ คำไหนคำนั้น หนึ่งไม่มีสอง เอกะนามกิง คำบอกพุทธเจ้านี่ พระอานนท์เพิ่นก็งงแล้ว ของเพิ่นบ่มีญาณมีแย้นอีหยังเนาะ เฮ้ย บ่แม่นดอก เพิ่นคิดในใจแล้ว แต่ว่าบ่กล้าเว้าออกมา แต่เชื่ออยู่ว่าพุทธเจ้าเว้าคำใดคำนั้น หั่งมันเป็นตาแม่นบ่หั่นนา จั่งซั่นแล้ว สันตติอำมาตย์ไปครับ นางรำอันเมียน้อยที่พระราชาประทานให้นั่นแหละ ฟ้อนไปฟ้อนมา หัวใจมันวายเฉียบพลันที่มันตายตี้ โดยเวลาก็อยู่ประมาณบ่าย 3 โมงถึง 4 โมง เทียบอันเวลาเฮาเด้อ บ่าย 3 โมงถึง 4 โมง เสียใจแฮงหลาย ถ้าสิพูดเรื่องผิดศีลเด้อ ผิดเบิดทุกข้อ สันตติอำมาตย์นี่ ผิดมาแต่ฆ่าคนเป็นแสน บ่ถึงแสน บ่ถึง ประมาณนั้น โดยประมาณ บ่ถึง ฆ่าคนหลายหมื่นซะ นั่นแหละ โดยประมาณ กลับมาแล้วก็มากินเหล้าเมายาอีก เห็นบ่ เรื่องคุยโวโอ้อวดสารพัด มันก็ต้องมีอยู่แล้ว เพราะคนมันชนะ แม่นบ่ซั่น คุยจั่งใดมันก็เชื่อตัวมันชนะแหม เป็นไดกูเนี่ย ก็เว้าจั่งใดก็แม่นตัวของมันชนะนะ จั่งซั่นแหละ มันก็มีเป็นธรรมดา จั่งซั่นแหละ โศกเศร้าเสียใจหลาย แต่ว่านะ นึกขึ้นได้ว่าตอนเช้านั้นเคยยกมือไหว้พระพุทธเจ้า บ่จักแนวสิเฮ็ด หม่ำออกไปหาพระพุทธเจ้าอยู่เชตวันนี่จักบ่ล่ะ บ่แม่นแล่นไปดอก ขี่ม้าอยู่ มันไกลกันเติบอยู่ ในเมืองนั่นก็ไปหาวัดนั่น ก็เชตวันนั่นน่ะ ไกลกันเติบอยู่เด้ มันบ่แม่นแล่นไปเด้ ของคนมันเมา มันสิแล่นฮอดส่ำใดโดยวนี้เนาะ นั่นแหละ พุทธเจ้าเลยแสดงธรรมให้ฟัง สี่บาทพระคาถา นั่นแหล้ว ชีวิตมนุษย์นี่เที่ยงหรือไม่เที่ยง ตะกี้บ่ได้เข้าใจเด้ บอกว่าเที่ยง ความเป็นอนิจจังนั่นน่ะ ความเป็นอนิจจังย่อมไหลเข้าสู่ความเป็นอนัตตา ตะกี้ผู้ข้าฟังบ่เข้าใจดอก คิดว่าโลกนี้บ่มีวันเสื่อม บ่มีสลาย แต่ว่านี่ฟังเข้าใจแล้ว จักบ่ล่ะ แต่ว่าโลกนี้ไม่เที่ยง โลกนี้เป็นอนัตตา ตอนที่เพิ่นฟังธรรมไป ความคิดของเพิ่นหมุนไปพุ้นเด้ หมุนไปตอนฆ่าเขาตาย โอ้ คนเฮาเกิดมาตาย เห็นบ่ อนิจจังอนัตตา หนีพ้นความตายไปไม่ได้ บัดนี้ นี่คือข้อหนึ่ง เพิ่นบรรลุโสดาบันนี่ข้อหนึ่ง หนีพ้นความตายไม่ได้ ถูกฆ่าก็ตาย ไม่ถูกฆ่าก็ตาย เพิ่นคิดนำ แม้มารดาบิดา ปู่ย่าตายายของเราก็ตายมาแล้ว แม้นไม่ถูกฆ่าก็ตาย ถูกฆ่าก็ตาย นี่บรรลุโสดาบัน เพิ่นถึงความตายหม่องนี้ อันที่สอง พระเจ้าตรัสว่า สิ่งใดไม่ได้ดังใจ สิ่งนั้นเป็นทุกข์หรือเป็นสุขเล่า เป็นทุกข์พระเจ้าข้า บรรลุสกิทาคามี เห็นบ่ล่ะ จั่งซั้นเด้ สี่บาทคาถา สิ่งใดไม่ได้ดังใจ แล้วก็ความพลัดพรากจากสิ่งที่รัก นำทุกข์มาให้ หรือนำสุขมาให้ นำทุกข์มาให้พระเจ้าข้า สมควรหรือไม่ที่เธอจะเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง ไม่สมควรพระเจ้าข้า เห็นบ่ล่ะ บรรลุอรหันต์ นี่แหละ แปลกบ่ล่ะ ฆ่าคนมาดีๆ นี่ ก็ยังบรรลุอรหันต์ได้เนาะ สี่บาทพระคาถา เธอยึดติดกับสิ่งใด เธอย่อมเป็นทุกข์กับสิ่งนั้น เธอจงสลัดเสีย สิ่งที่เธอมีความหวังว่าจะให้ได้ดังใจเธอนั้นตลอดไป บรรลุอรหันต์เด้ บรรลุอรหันต์แล้วลุก หายเซาเมาแล้ว ก้องจ้องขึ้นกราบพระพุทธเจ้า วันนี้ใต้ฝ่าพระบาทจะขอลาพระศาสดาเข้าสู่พระนิพพานพระเจ้าข้า นั่น พระอานนท์คนก็เหลือบตาเบิ่งแล้ว แม่นบ่น้อ แม่นหรือบ่แม่น ไปเผาแล้วกระดูกก็เป็นนั่นพระธาตุอยู่นี่ล่ะ นะ นั่นแหละ จั่งว่าเว้าให้ฟัง ตายด้วยอุดมคติ ตายด้วยความดี ตายด้วยการทำประโยชน์เพื่อผู้อื่นได้ มันหังมี เรียกว่าคุณนั่นนะ มาส่งเสริมและสนับสนุนนั่นนะ จักว่าล่ะ อันนั้นแหละ มีตัวอย่างหนึ่ง และย้านหลาย ย้านบาปนั่น เฮ็ดกับคนพาลสันดานหยาบ ฟาดแม่งโลด สิ้นฤทธิ์ สิ้นยศ และสิ้นซาก องคุลิมาลก็จั่งอันบรรลุอรหันต์ได้ไหม แต่ว่าก็รับ องคุลิมาล คนพวกนั้นบ่ได้มีความผิดเด้ ถ้าจะกล่าวถึง นี่จักบ่ ในปัจจุบันชาตินี้ คนพวกที่องคุลิมาลไปฆ่านั่น บ่ได้มีความผิดหยังเด้อ ถ้าจะกล่าวถึงปัจจุบันชาติ บ่ได้กล่าวถึงอดีตชาติ ที่เป็นกันมาหลายๆ ภพหลายๆ ชาติ ตั้งแต่เกิด เป็นยักษ์กินคน ลากสด แล้วก็ถืกคนฆ่า แล้วก็มาเกิดเป็นเสือมั่ง ก็กิน ฆ่ากันไปฆ่ากันมา จนมาเกิดเป็นควาย เป็นควายป่า มีกำลังมาก เนี่ย นั่นแหละ แล้วก็มาอธิษฐาน เห็นว่าอธิษฐานผิดนั่น ขอให้เป็นผู้มีกำลังแกล้วกล้า สามารถเรียกว่า ศาสตราวุธไม่อาจสามารถทำลายข้าพเจ้าได้ เรียกว่าเป็นผู้ เขาเอิ้นหยังละ ลืมชื่อแล้ว เขาเอิ้นหยังละ เมื่อเพิ่นเกิดแสงในคลังแสงอาวุธ ออกแสงวาบๆ พุ้นเด้ เสียงนั่นแหละ แต่ว่าก่อนนั้นมันมีอีกอยู่ ก่อนเป็นหยังนอ ลืมละ เว้าเรื่องของผู้อื่นมันจื่อบ่ได้ดอก ถ้าเว้าเรื่องของเจ้าของจื่อได้เบิดทุกเม็ด นั่นแหละ เพราะว่าเป็นกรรมต่อกัน ก็เลยได้ฆ่ากันไปฆ่ากันมา ทหาร 30,000 ที่แรกส่งไป 3,000 จับบ่ได้ ศาสตราวุธไม่อาจสามารถทำอันตรายได้เลย 3,000 จับบ่ได้ พระเจ้าปเสนเป็นผู้ไปจับ ส่งไป 30,000 ก็จับบ่ได้อีก ขนาดนั้นเด้ บ่ธรรมดาเด้ เรียกว่าศาสตราวุธไม่อาจสามารถต้องผิวกายได้เลยนะ เพิ่นก็แล่นหันเด้ วิ่งเร็วกว่าม้าอีก ตะกี้ยานพาหนะที่เร็วที่สุดคือม้าเด้ซั่น ในการของคนใส่คนขี่นี่ นั่นแหละ แล่นเร็วกว่าม้าเด้อ จั่งซั้น แล้วก็มีกำลังเท่าช้างอีก กำลังแฮงอีกเด้ บ่ธรรมดาเด้ เรียกว่ากำลังเท่ากับบุรุษ 1,000 บุรุษ 1,000 ถ้ามันเทียบแล้วก็เท่ากับช้าง 10 เชือกนี่แหละ ประมาณนั้นแหละ บุรุษ 1,000 กับช้าง 10 เชือก 10 โต นั่นแหละ พูดถึงว่าโจรองคุลิมาล สุดท้ายแล้วพระพุทธเจ้าไปโปรดเอา เพราะว่ามันหมิ่นเหม่ เพิ่นเล็งเข้าสู่พญาณของเพิ่นเอง เพิ่นเห็นแล้ว โอ้ คนผู้นี้มีสิทธิ์สิบรรลุอรหันต์ในชาตินี้ แต่ว่าสิทำลายอรหันตผลของตัวเองในชาตินี้ เพราะว่าจะฆ่ามารดาแห่งตน แล้วก็เพิ่นก็พิจารณาแล้วว่า บุคคลใดหนอที่จะโปรดบุคคลนี้ได้ พิจารณาไปหาพระโมคคัลลา หาพระสารีบุตร หาผู้นั้นหาผู้นี้ บ่ได้ เราตถาคตเท่านั้น เพิ่นก็ระลึกไประลึกไป แม้ชาติที่เกิดเป็น เรียกว่าลากสด มนุษย์กินคนสมัยนั้น เราตถาคตก็แก้ให้ แม้เคยเกิดเป็นนกหงส์ผิด หลงผิด ตถาคตก็แก้ให้ ไล่ไปไล่ไป มีแต่เราตถาคตเท่านั้น เพิ่นก็เลยไป ลัดไว้บ่ให้ไปฆ่าแม่เจ้าของ เพราะว่าความหลงผิด เขายุยงเด้สัตว์ ถ้าจะบรรลุเคล็ดลับศาสตร์แห่งคาถาวิชานี่ ไปเรียนมาเนี่ย ต้องตัดนิ้วมือคนมา 1,000 ที่จริงเพิ่นตัดมาพันกว่าแล้วล่ะ ใน 10 กว่านิ้วที่แรกนั่นนะ เอาไปซ่อนไว้ตามซอกหิน เอาไปเสื่องไว้ตามโคนไม้ เหง้าไม้ หลายๆ หม่อง ก็เลยเฮ็ดเชือกมาร้อยนิ้วมือไว้ มาเฮ็ดห้อยเป็นพวงไว้ คือเอิ้นโจรองคุลิมาล องคุลีแปลว่านิ้วมือเด้อ นิ้วมือ องคุลีแปลว่านิ้วมือ โอ้ พระเอกกู นะ จั่งว่า เฮาเบิ่งแล้ว ในความบาปผิดชาตินี้ คนที่ถูกโจรองคุลิมาลฆ่า บ่ได้สมควรฆ่า แต่ว่าถ้าไล่ไปในอดีตชาติ ตอนเป็นควายป่า เขาเฮ็ดเป็นซอง จากกว้างๆ ไปหาแคบเลย เขาควายบ้านมันละล่อแม่นบ่ล่ะ ก็ไล่แคบเข้าแคบเข้า เขาก็เลยมาฆ่ากิน เขาก็กินในพันกว่าคนนั่นแหละ เพิ่นก็เลยอธิษฐานว่าขอได้ฆ่าพวกนี้คืน แต่ว่าอย่าลืมด้วยบุญของพระปัจเจกพุทธเจ้า สมัยเพิ่นถวายร่างกายตัวเองให้กับพระปัจเจก นี่แหละอานิสงส์ที่ว่าศาสตราไม่อาจสามารถทำอันตรายได้ เพิ่นถวายร่างกาย สมัยเป็นสัตว์นี่แหละ ประมาณนี้แหละ จั่งซั้น ศาสตราวุธเลยทำหยังบ่ได้ เพราะว่าหยัง คำว่าร่างกาย คือเพิ่นรักษา มีคนทำร้ายพระปัจเจก รู้จักบ่ แต่ว่าเพิ่นเอาตัวเองเข้าไปต่อสู้กับเขา แต่เพิ่นเป็นสัตว์เด้ จักว่านี่ มันเป็นสัตว์ แล้วเป็นหมาป่าหรือหยังนี่แหละ นี่นานแล้ว เป็นหมาป่า แล้วก็พอดี บ่แม่นหมาป่าเว้ย ว่าเป็นเสือหรือสิงโตหยังเดิม หมี เป็นหมีนี่ละ แม่นบ่วะ ไล่ไปเลย ลืม มันสว่างได้ มันบ่แม่นหมีนะ บ่แม่นหมี บ่แม่นหมา สิงโต เสือ เขาเอิ้นโตอีหยังดอก อีเหนบ่ อีเหนนั่นน่ะ อีเหน อีเหนลายใหญ่ นั่นแหละ นั่นแหละ ว่าต่อสู้กับศัตรู คือต่อสู้กับสัตว์นำเด้ ต่อสู้กับสัตว์เด้ สัตว์ทั้งหลายเหล่านั้นสิมาทำลายพระปัจเจก เพิ่นเลยต่อสู้กับสัตว์ เพิ่นต่อสู้แล้วเพิ่นก็บาดเจ็บไปพร้อม คือป้องกันอันตรายให้กับพระปัจเจก บัดนี้พระปัจเจกเพิ่นไปติดไฟไว้ เพิ่นก็เลยอุทิศร่างกายเป็นอาหารให้พระปัจเจกพร้อม นี่คืออานิสงส์ที่ว่าศาสตราวุธไม่อาจสามารถทำอันตรายได้เลยนั่นแหละ นี่แหละ ประมาณนี้แหละ นั่นแหละ จั่งว่าสุดท้ายมา พระพุทธเจ้ามาลัดไว้ มาลัดบ่ให้ยิงแม่ ว่าเสด็จโดยพระองค์เองเด้ ด้วยพุทธาฤทธานุภาพของพระองค์เองนั่นแหละ ตามธรรมดาแล้วองคุลิมาลนี่แล่นหันกว่าม้าเด้ แล่นเร็วกว่าม้า พุทธเจ้าย่าง กำลังสิยิงธนูใส่แม่นั่นแหละ เพิ่นลัดขวางไว้ฟับ แล้วก็เฮ็ดเป็นย่างไปธรรมดา ธรรมดา ก็เลยเบี่ยงเบนความสนใจจากแม่มาไล่พระพุทธเจ้าบัด แล่นสุดกำลัง จนว่าเหงื่อแตกเหงื่อแตน เฮ็ดจั่งใดก็บ่ทัน แล้วก็ยืนอยู่เลยฮ้องถาม หยุดก่อนสมณะ หยุดก่อนสมณะ สองเทื่อสามเทื่อ พุทธเจ้าก็ย่างเฝ้าอยู่หั่นแหละ เราหยุดแล้ว ท่านต่างหากที่ยังไม่หยุดนะ เราหยุดแล้ว ท่านต่างหากที่ยังไม่หยุด แล่นนำไปอีกระยะหนึ่งบอก ตามธรรมดาแล้วสมณะทั้งหลายผู้เป็นนักบวชนี่ไม่อาจสามารถพูดคำโกหกที่คำไม่จริงมันเป็นไม่ได้นะ บอกว่าเราหยุดแล้วจากการทำร้ายเบียดเบียนให้ผู้อื่นบาดเจ็บและเสียชีวิต สะดุดกึกเลย เห็นบ่ เราหยุดแล้วในการเบียดเบียนทำร้ายให้ผู้อื่นบาดเจ็บเสียชีวิต หยุดกึก นั่นแหละ จั่งเข้าใกล้เข้ามาได้ เห็นบ่ จั่งถามกัน มันบ่ได้คือซีรีส์เด้อ อันซีรีส์หนังก็เห็นมันยังผิดอยู่เด้อ แต่ก็บ่เป็นหยัง อันใดก็ได้ ว่าแต่น้อมไปคนสำนึกได้ นั่นแหละ พระพุทธเจ้าเลยนำทางให้ พระพุทธเจ้านำทางให้ เป็นผู้นำให้ เอาบวชแล้ว ตอนแรกๆ ลาวบิณฑบาตก็บ่ได้เด้ คนย้าน จักว่าล่ะ คนย้าน พอแต่ว่าโจรองคุลิมาลมาแล้ว จั่งซี้ก็หนีเข้าลี้เบิดเอาโลด นั่นแหละ ตอนแรกๆ บ่ได้ดอก จนถึงที่สุดแต่มีการทำมันทิสทาน ทาน การแข่งขันทานกัน ในระหว่างเจ้าเมือง พระกษัตริย์ ทานแข่งกันกับประชาชนชาวเมืองว่าไผสิมีของทานมากกว่ากัน ทิสทาน นั่นแหละ สุดท้ายแล้วครับ ถ้าว่าชาวบ้านมีอิหยัง พระราชาก็มีมาเหมือนกัน สุดท้ายแล้ว บัดนี้ชาวบ้านมีช้าง 1,000 โต 1,000 เชือก พระราชาก็มีคือกัน แต่ว่าช้างตัวนั้นเอามาบ่ได้ อยากว่าช้างตัวนั้นนะ ช้างตัวนั้นมันพยศ มันเป็นช้างที่จับมาจากป่าได้ใหม่ๆ ว่าทันได้ฝึกได้ ฝึกบ่ได้ นางมาริกาเลยบอก นางมาริกาบอกพระเจ้าปเสน เสด็จพี่คือโง่เขลาแท้ เป็นหยังล่ะ องคุลิมาลนะ ขึ้นแต่ว่าเสียงสัตว์ฮ้องอยู่ไสก็ซ่าง แต่ว่าองคุลิมาลมาแล้วมันก็ย้านเบิด ก็คือบ่เอาอันช้างตัวนั้นน่ะ แล้วก็บอกช้างบอกว่าองคุลิมาลอยู่ที่นี่ แล้วก็นายควาญช้างก็สามารถบังคับมาได้ตัวหั้นนะ นั่นแหละ ก็เลยชนะ เพราะว่านางมาริกาบอกจั่งซั่น ก็เลยเอาช้างตัวนั้นมาได้ บอกไอ้พวกทหารไปบอกว่า องคุลิมาลอยู่ที่นี่ เพื่อนเอ๋ย จงไปอยู่ใกล้ๆ กับองคุลิมาลเถิด หูหลูบเขาเลย เห็นปะ หูหลอบเขา แล้วก็ค่อยๆ ย่างมาอยู่ทางหลัง เนี่ย พระราชาเลยชนะได้ หลังจากนั้นมาเราก็เลยเริ่มมีลาภสักการะเกิดขึ้น อีกอย่างหนึ่งกะ ช่วงที่เพิ่นบำเพ็ญอยู่ในป่านั่นนะ ก็บ่แม่นในป่านั่นแหละ เพิ่นออกมาบิณฑบาต เพิ่นออกมาบิณฑบาต บิณฑบาตรอบเมืองไป ก็เลยเห็นนั่น ผู้หญิงกำลังเจ็บท้องออกลูกอยู่หลายมื้อละ 6-7 มื้อแล้วล่ะ เสียงไห้ว้อยว้อยอยู่ เขาก็กั้นผ้าม่านอยู่ ก็เลยถามว่า น้องหญิงนะ เป็นอีหยัง คนในบ้านเป็นหยัง บอก นางตำแยบอกว่า หญิงคนนี้นั่นน่ะ ท้องมา ออกลูก ลูกบ่ออก คลอดยาก เป็นเวลา 6 มื้อแล้ว มื้อนี้เป็นมื้อที่ 7 นะ ก็เลย ถ้างั้นอาตมาจะช่วยเอง เห็นบ่ล่ะ อาตมาจะช่วย ก็เลยให้เขากั้นผ้าเอาไว้ซะก่อน ให้เขากั้นผ้าเอาไว้ แต่ว่า เอ๊ะ กูสิซอยจั่งใดดีนอ เห็นบ่ คิดบ่ออก ก็เลยว่าให้กั้นผ้าไว้เด้อ เดี๋ยวสิกลับไปนี่ก่อน ไปถามพระพุทธเจ้าเด้ แต่ว่าในหนังน่ะ ในซีรีส์เขาเฮ็ดนั่น ออกในเกวียนแล่นไปแม่นบ่ อันนี้บ่แม่นแบบนั้น เป็นเมืองธรรมดา เป็นบ้านคน รู้จักบ่ เป็นบ้านคน เพิ่นก็ไปหาพุทธเจ้าก่อน พุทธเจ้าก็เลยบอกว่า เธอจงทำสัจจิกิริยา สัจจิกิริยาว่าจั่งใดนะ อะยะมันติมาชาติเนี่ย นะทิฏฐานิ ปุนะภะโวติเนี่ย ตั้งแต่เราเกิดมาโดยอริยชาติที่จะจงใจทำร้ายให้ผู้อื่นบาดเจ็บเสียชีวิตนั้นไม่มีเลย ด้วยความดี ด้วยกรรมดี ด้วยสัจจะแห่งเรานี้ ขอน้องหญิงตลอดทั้งลูกในครรภ์ของน้องหญิง จงออกมาด้วยความปลอดภัยเถิด เห็นบ่ล่ะ บัดนี้เพิ่นสะดุดใจตัวนี้เด้ เฮาเกิดมาเฮาฆ่าคนหลาย เห็นบ่ คนมีสัจจะเด้ตะกี้ เขาเจ้ายอมรับความจริงของเขาเจ้าเด้ เฮาเกิดมาเฮาฆ่าคนหลาย สิไปบอกว่าตั้งแต่อาตมาเกิดมาโดยอริยชาตินี่นะ เพิ่นบ่ทันเข้าใจคำว่าอริยชาติ จักว่า ที่ยังไม่เคยทำร้ายจงใจผู้อื่นเลยน่ะ บ่มี เป็นไปบ่ได้ เพราะเฮาฆ่าคนมาตลอด พุทธเจ้าเลย อ๋อ เข้าใจแล้ว เพิ่นเลยว่า ให้เว้าใหม่ แต่เฮาสิแปลว่าตั้งแต่อาตมาเกิดมาโดยธรรมวินัยนี้ จักว่าล่ะ จั่งซี้ นี่แปลภาษาเฮาเด้อ จึงไปว่า ตะกี้ อายะมันติมา ชาติ นัตถิทานิ ปุนัพพโวติ บ่ทันมีอริยายะเด้ จักบ่ล่ะ ฮู้ย จักสิแปลหยังกะดอกกะเดี้ย ย้านคนบ่เข้าใจ บ่มีสมองจักคนปานนี้ก็เลย จักกูสิเว้าไปหยังเนาะ ตัดสินเข้าใจบ่นี่ อริยายะ ชาติยา ชาติมันชิตา ชาโต นาภิชานามิ สันติจะ นี่ อริยายะ ตะกี้ อายะมันติมา ชาติ นัตถิทานิ เด้ ตะกี้ คำแรกนั่นนะ บัดนี้พุทธเจ้าเข้าใจแล้วว่า เกิดโดยอริยชาติ หมายถึงเพิ่นบรรลุธรรมเป็นในขั้นโสดาสกิทาคามาแล้วแหละ เข้าใจบ่นี่ เลยนั่นแหละ จั่งว่า อายะมันติมา ชาติ นัตถิทานิ ปุนัพพโวติ อิทัมะโวจะ ภะคะวา อัตตมนา ปัญจวัคคียา อันนี้แหละ ลืมแล้ว แม่นบ่ฮึ บ่แม่นได้ข้อความนี่เนาะ นี่มันลืมมันหลงแล้วนี่ แม่นหยังฮึ โอ้ ยะโตหัง มันผู้ใด ยายลมบ่ โอ้ ช่างมีสมองแท้ ยายลม ยายลม มีสมองอยู่ อันนั้นมันเว้าเรื่องว่าอันชาติสุดท้าย นั่นเรื่องของพระพุทธเจ้า ยะโตหัง ยะโตหัง ภคินิ เว้าผิดเด้อ ฟังเอาใหม่พวกนั้น นั่นแหละ ผู้ใดบอกพวกเจ้าบ่อ่านก็ตั๋วไปจั่งใดก็ได้ ตั้งแต่ข้อยก็หลงคือกัน ข้อยก็ลืมเด้อ นั่นแหละ ยะโตหัง ภคินิ อริยายะ ยะโตหัง ภคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สันติจะ ปานัง ชีวิตา วโร โพธิ เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ นี่ เพิ่นบ่มั่นใจ เพิ่นเลยถามพระพุทธเจ้าใหม่ พุทธเจ้าจึงใช้คำว่า ยะโตหัง ภคินิ อริยายะ ชาติยา นี่ จั่งเข้ามาจั่งซี้ นี่แหละ เพิ่นก็เลยกลับไป เขาก็เลยจัด เพิ่นก็เลยกลับไปบ้านหญิงกำลังออกลูกนั่นแหละ เขาก็เลยเอาตั่ง จักว่า ตั่งมาให้นั่ง เขาก็กั้นม่านไว้ในสี่ด้านนั่นแหละ เพิ่นก็เลยเว้าตัวนี้ ยะโตหัง ภคินิ อริยายะ เนี่ย ตั้งแต่อาตมาเกิดมาโดยอริยชาติที่จะจงใจทำร้ายชีวิตสัตว์ให้บาดเจ็บเสียชีวิตนั้นไม่มีเลย ด้วยกรรมดีคุณงามความดีที่อาตมานี่เนี่ย มี ขอความสุขสวัสดีจงมีแก่น้องหญิงตลอดทั้งลูกในครรภ์ของน้องหญิงเถิด เว้าสุดคำปั๊บลูกก็ออก ไห้แว่แว่ขึ้นมาเลย หลังจากนั้นมาก็เลยเป็นผู้มีลาภมากคือกัน แม้แต่ตั่งที่เพิ่นเอาไปรองนั่ง เวลางัว เวลาควายออกลูก หมูออกลูก หมาออกลูก คนออกลูก ก็เอาตั่งนั่นแหละไปล้างน้ำ ไปสาดใส่หัวงัวควาย ไปสาดใส่หัวแพะ หัวแกะ หยังเวลามันออกลูก จักว่าล่ะ ออกลูกง่ายเบิด และคำ เรียกว่าพระปริตรอันนี้อยู่ได้ตลอดกัปนี้เด้อ บ่แม่นแค่ว่าแค่นี้เนี่ย แต่ว่าขอให้มีความศรัทธามั่นใจเต็มที่เด้อ ศรัทธาบ่หวั่นไหวเลย จักบ่ล่ะ เรียกว่าอานุภาพแห่งพระปริตร ปริตรแปลว่าคุ้มครอง ปกป้อง คุ้มครอง หรือคุ้มครองนั่นแหละ นะ อยู่ได้ตลอดกัป คืออยู่ได้ฮอดศาสนาของพระศรีอริยเมตไตรย พุทธอริยเมตไตรย อยู่ขนาดนั้น เพราะในกาลต่อไปมันสิมีผู้เอาคำนี้ไปกล่าวอยู่ เวลาคนออกลูกยาก จักบ่ล่ะ จั่งซั้นแหละ มันอยู่ได้ตลอดกัปเด้อ นี่แหละอานุภาพพระปริตร จั่งซั้น นี่คือเรื่อง คนก็เลยซาลือเกี่ยวกับเรื่องของเพิ่นเองว่า ขนาดตั่งล้าง ตั่งรองนั่ง ที่เอาน้ำสาดใส่ซื่อๆ เอาน้ำไปเทใส่ มันบ่แม่นแค่นั้นติ คนป่วยก็ยังเอาไปกิน แม่นมันธรรมดาบ่ หายเฉย เพราะหยัง เอา ศรัทธา เขานี่มีความเชื่อมั่น และจิตของเขานี่ ความคิดของเขานี่น้อมไปสู่ความเคารพนับถือในพุทธธรรมสงฆ์ สงฆ์นั่นคือพระองคุลิมาลนั่นเอง จักว่า แม้โรคต่างๆ ก็ยังหายได้เลย ธรรมดาบ่ ห่วย เฮาก็ยังใส่ตัว งัวออกลูกก็ยังบอก ธรรมดาบ่ คนออกลูกก็ยังออกง่ายๆ จักว่าล่ะ 7 เดือนก็ออกได้เด้ อย่าไปหาเฮ็ด 6 เดือน 7 เดือนก็ออกได้เด้ อย่าจะมาลองเด้อ ความขังนี่ ขังเด้อ ขังไว้ในท้อง สิเรื่องจริงเด้อล่ะ เฮาบ่เว้าซื่อๆ เรื่องอันนี้แหละ หลายคนอยู่ นี่ก็เลยว่า พระปริตรอันนี้อยู่ได้ตลอดกัปเด้อ หมายถึงภัทรกัปนี่ มีมาแต่เก่าพุ้น ถ้าสิเว้าเรื่องมีมานะ อาจจะเปลี่ยนแค่คนเว้าซื่อๆ นะ นั่นแหละ เหมือนกันแหละกับอัน พระมหากัสสปะ เป็นผู้เลิศทางธุดงควัตรนะ ต่อไปสิมีผู้เอาแบบอย่างพระกัสสปะนะ พระกัสสปะเพิ่นเรียกว่าอนุปาทิเสสนิพพาน ในฝ่ามือของพระศรีอริยเมตไตร จื่อไว้เด้อ ถ้าสิเว้าว่าเพิ่นตายบ่ตอนนี้ ว่าตายก็ได้ ว่าบ่ตายก็ได้ เพราะว่าวันดีคืนดีก็ลุกขึ้นมาสอนธรรมอยู่แหมเนาะ สอนไผสอนกูนี่แหละ กูสิเว้ากูเองนี่แหละ เวลาเห็นนั่นเห็นนี่บางทีมันก็บอก นั่นแหละ มันสิซื่อวางใดก็ซ่างมันดอก แต่ว่าเขาบอกซื่อวางซี่แล้ว นั่นแหละ หลังจากนั้นเพิ่นจั่งสิเข้าสู่อนุปาทิเสสนิพพาน หมายถึงว่าหมดทั้งธาตุขันธ์ เดี๋ยวนี้คือคนนอนหลับ จักว่านอนท่านี้เด้ นอนท่านี้ บ่แม่นค่ำเด้ บ่แม่นค่ำ จักบ่ นอนแบบนี้ เอามือใส่แก้มรองไว้นี่แหม นอนแบบนี้ พวกประทีปโคมไฟอยู่เหมือนเดิม ดอกไม้ก็บ่เหี่ยว หอมกุ๊บ พวกอันยักษ์สี่ตนอยู่คนละแก่ละแก่ จั่งซั้น เป็นสั้นๆ ไปเด้ เป็นสั้นๆ ไปเด้อ ผู้ใดอยากเห็นไปค้นเอาเองโลด อยู่ทางภาคเหนือพุ้นล่ะ จั่งซั้น อยากเห็นบ่เห็นดอก บ่อยากเห็นมันจั่งเห็นเนาะ จั่งซั้นล่ะ อยากเป็นก็คือกัน บ่เป็นดอก ถ้าบ่อยากเป็นมันจั่งเป็น จักว่าล่ะ อยากสงบก็บ่สงบดอก ถ้าบ่อยากมันจั่งสงบ อยากตัวเดียวนึงเด้เนาะ เท่านั้นแล้ว ตัดออกติ ตัวอยาก รู้ในปัจจุบัน ฮู้ดังโลด เนี่ย หลายอย่างอยู่ดอกที่เฮาบอกมา องคุลิมาลฆ่าคนแท้ๆ มันบรรลุธรรมได้เนาะ สันตติอำมาตย์นั่นฆ่าหลายตัว บ่ซั้นก็ฆ่าแม่งโลด สูมันบ่บาปหรอก เฮาสิเปลี่ยนคำใหม่ตามพระพุทธเจ้าเอา สิ้นยศ สิ้นฤทธิ์ สิ้นชาติเอาเด้อ และอย่าย้านแต่บาปหลาย จั่งใดก็ซ่าง อุดมคติหรือคุณธรรมย่อมรักษาผู้ประพฤติธรรมเหมือนเดิม มันบ่ไปไสดอก โจรขาวแดงเป็นหยัง ลาวคือบรรลุธรรมได้ คือปล้นคนจนไปแปะคนรวยเด้นะ ยังบรรลุโสดาบันได้ แม้แต่เว้าเต็มๆ โลด เป็นหยังโจรขาวแดงกับหลวงปู่ตื้อนี่ล่ะเว้ย จักบ่ล่ะ จอมโจรอิสมาแอกับลูกน้องสนิท ก็ยังมาบรรลุธรรมได้ หลวงพ่อประยุทธ์นั่นน่ะ จักบ่ล่ะ หลวงพ่อประยุทธ์นั่นน่ะ เป็นลูกน้องโจรขาวแดง ผู้ใดสอนบ่ได้ ต้องเอาโจรสอนโจร นั่นแหละ เว้าซะมั่งล่ะเว้ยเนาะ แนวลึกลับ มันบ่ลึกลับดอก แต่ผู้ใดเห็นแล้วฮู้แล้วก็ดี ในประวัติเพิ่นก็มี แต่ว่าเฮา มันก็มีแงะไว้อยู่จักหน่อย เฮาก็เอาเองก็ได้ตั๊ว เฮาว่าไปเองก็ได้ตั๊ว หลายๆ อย่างอยู่ที่เฮาบ่รู้นะ พระเจ้าพิมพิสารนี่เฮาก็ฮู้ได้แล้วว่าเกิดเป็นไผก็เลยเนาะ แล้วชาติสุดท้ายมาซอยผู้ใดแน่ล่ะ ครูบาศรีวิชัยเด้อ แทนกัน พวกติดหนี้กันมาแต่พุ้นเด้ จักบ่ล่ะ พระพิมพิสาร นั่นแหละ หลายอย่างทุกอย่าง กรรมดีย่อมรักษาคือเก่านั่นแหละ พวกเจ้าเอ๋ย อย่าไปย้านหลาย มันขึ้นอยู่กับเจตนาดี จักบ่ล่ะ จักว่าคำว่าเจตนาดี คือกันล่ะครับ อัน ไอ้สมัยพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ ฆ่ารากสด ยักษ์กินคนเด้อซั่นเนาะ ฆ่าหนึ่งแลกล้าน จักบ่ล่ะ ฆ่าร้อยเอาล้าน ก็เว้าซะมั่ง เฮาก็เสียสละซะมั่งเลยเนาะ แท็กซี่ อย่าย้านแต่บาปหลาย พุทธเจ้าเกิดมาหลายล้านพระองค์บ่แฮง ฆ่าร้อยแลกล้านก็มีเด้เนาะ นั่นแหละ ยักษ์รากสดนั่นน่ะ ที่ว่าเป็นหยังคือมีอายุ 80 ปี จั่งซี้ ก็ถีบคอยักษ์บักห่านั่นแหละ จักบ่ล่ะ ยักษ์ตายแต่ว่าคนรอดเป็นล้าน เบิดเมืองตั๊ว เมืองพาราณสี เมืองกุดุมพี เมืองหยังหลายเมืองอยู่เด้ล่ะที่รอด ตามธรรมดาแล้ว 15 มื้อมันสิมาจับเอาคนไปขังไว้กินเด้ จักบ่ล่ะ คือจับคนไปขังไว้กินคือเขียดนี่แหละ คือจั่งพวกสมมุติว่าพวกเฮาเป็นเขียดเนาะ มันก็คือไปหาไต่กบไต่เขียด คือไต่เอาพวกเฮานี่ไปขังไว้ มันไต่เอาตาสินนะแม่ มากรีดยางกลางคืนดีๆ ไต่เอาตาสินกับฮิปโปไปขังไว้โลด ขังไว้แต่กิน นั่นแหละ มันก็ยังถืกบาดเดียวตายซ้ำ จั่งซั้นก็มี มันมีหลายโพดดอกตัวอย่างอันแนวหมู่นี้ อาจจะย้านแต่บาปหลาย รู้จักอยู่บ่ว่า ผู้ใดเป็นผู้ฆ่าโจรอันที่ไปทำลายพระไอ้มีฤทธิ์หลายไหม พระโมคคัลลาไหม ที่ว่าโจร 500 มันบ่แม่นโจร 500 มันบ่แม่น 500 คนเด้ มัน 30 กว่าคนหนึ่ง โจรที่ว่าไปรุมฆ่าพระโมคคัลลา รุมฆ่าแล้ว เพิ่นอวดอ้างกันที่เพิ่นเมาเหล้าอยู่กลางตลาด เพิ่นก็อ้างกันแหละ ผิดใจกันเด้ซั่น โอ้ย มึงฮู้บ่กูเป็นผู้ใด มึงฮู้บ่ไผตีพระโมคคัลลาก่อน กูเด้ล่ะ ว่าเด้ เห็นบ่ล่ะ มันอ้างกันน่ะ ถ้ากูบ่ตี ผู้ใดสิกล้าตีคือกู แล้วก็ใส่กัน ตีกันเองตั๊ว พอทหารฮู้ยินตัวนั้นติ มาบอกพระเจ้าปเสน พระเจ้าปเสนก็ไปจับมา รู้จักบ่ล่ะ เฮ็ดจั่งใดนี่ ทับเล็บเด้ รู้จักบ่แนวหนีบมันน่ะ นี่เขาหนีบเขาจั่งซี้ หนีบแต่นิ้วโป้ตีน หนีบแต่โป้มือก็หนีบเด้ แล้วก็ค่อยๆหมุนเข้า รู้จักว่าหมุน หนีบเข้า หนีบเข้า มันก็บอกกัน มันก็จับได้เบิดตั๊วบัดนี้ 30 กว่าคน เพิ่นก็มาทรมานเอาว่าซั่น หาลางมื้อก็ลอกหนังออกซื่อๆ เอามีดปาดๆ ลอกหนังดึงควักออกมาจักหน่อย เอาเกลือใส่ บักพริกใส่ บางทีก็จูดเฟือง ลนวูบพุ้นล่ะพอ ถ้าผู้ใดมันสิตายก็เอาน้ำเทใส่ปากให้มัน ยัดคำข้าวแดกลงในคอมัน บ่ให้มันตายทรมาน เพราะว่าตอนนั้นพุทธเจ้าเสด็จไปเมืองเวสาลี พุทธเจ้าเสด็จไปเฮ็ด เรียกว่าพระสูตรโดยยานี่นั่นแหละ เวสาลีเกิดความแห้งแล้งมาเท่าใดปี หลายปีเติบ นั่นแหละพุทธเจ้าเสด็จไปพุ้น คิดว่าเพิ่นฮู้อยู่บ่ ฮู้ จักบ่ ให้มันฆ่าตายก่อนจั่งไปก็ได้ดอก ความหมาย จักบ่ล่ะ ทางนี้ก็ทรมานเอาว่าซั่น บ่ได้ฆ่าตายง่ายๆเด้อ ครีมนกเค้ามันมีแล้วเด้ตะกี้ ครีมแต่มันใหญ่ๆเด้ นกเค้านั่น มันเป็นนี่นา เอาห้อยหัวลงมาแล้วก็งับแข้วมัน ดึงปุ๊ดออกเลยนะ มื้อละเล่ม มื้อละเล่ม ดึงออกแต่ละคน แต่ละคนเด้ ปาดหนังหัวย้อนเตะเสะลงมา แล้วเขาก็เอาพริกใส่มั่ง เอาเกลือใส่มั่ง ให้มันแสบมันร้อน แล้วเขาก็อูดควันไฟขึ้น ทรมาน นั่นแหละ พวกฆ่าพระโมคคัลลา จั่งซั้น แต่พอแต่ว่าพุทธเจ้าสิเสด็จมาแล้วเด้ ว่าซั่น ขุดหลุมเคิ่งแอวนี่แหละ ขุดหลุม เอามันนั่งลงฝัง บ่แม่นขุดทางยืนดอก เอามันนั่งลง จักว่านั่งขัดสมาธินั่นนะ นั่งแบบใดก็ซ่างแม่งนะ ถีบมันลงเลย แล้วฝังไว้ แล้วเอาซ้างใส่พีดไถเด้ พีดไถนาตะกี้มีเลย เอาซ้างไถ เอางัวไถตะกี้ก็เอางัวไถแน่ ม้าก็เอาไถเด้ตะกี้ ม้าก็เอาไถ ซ้างก็เอาไถ งัวก็เอาไถเด้อ แต่เอาซ้างอันนี้ พีดบักใหญ่ เรียงแถวมาแต่พุ้น ไกลๆพุ้น เรียงมา เรียงมา ไถมาทางหน้าเด้อ บ่ได้ไถทางหลังเด้ อยากว่า ผู้มันอยู่ผู้แรกนี่มันฮ้องสิตาย มันวึด วึด วึดมาเด้อ เดี๋ยวมันสิปาดระหว่างกลางอกนี่แหละ ปึ๊ด ขาดออก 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 นั่นแหละ พอแต่พระพุทธเจ้าเสด็จมาถึงแล้วก็ซากศพเรียบร้อยแล้ว บ่ปาก เห็นบ่ล่ะ ซั่นตั๊ว บ่เห็นว่าเพิ่นสิตกนรกนี่ล่ะเนาะ ก็เกิดดีๆ ฆ่าคนหลายกว่านั้นอีก หลายกว่าพวกนี้อีก ฆ่าพวกได้บุญส่ำตั๊ว บ่จักบ่ ก็ได้บุญตั๊ว ปกป้องพุทธศาสนา ปกป้องศาสนาเด้ ผู้ใดบอกมึงไปหาฆ่าพระโมคคัลลาเนาะ จั่งซั้นล่ะเว้ย นั่นแหละ จักว่าเราพระโมคคัลลาตายมื้อวันเท่าใด จักค่ำ แรม 15 ค่ำแม่นบ่ แม่นบ่ พระสารีบุตรเด้ ขึ้น 15 ค่ำเดือน 12 น้ำในคลองเต็มตลิ่ง บ่เห็นบ่ เจือจื้อเอาใส่มันอันนั้นนี่ล่ะเว้ย เนาะ ขึ้น 15 ค่ำเดือน 12 เข้าใจบ่ล่ะ หรือเดือน 13 วะ มีบ่เดือน 13 16 ค่ำเดือน 13 มีบ่ แต่ศีลมีบ่เดือนนี้ 16 ค่ำเดือน 13 บ่มีเนาะ นั่นแหละ โอ้ พระเอกกูแม่ มื่นตาเด้ เห็นบ่ หลวงปู่เจ้าคุณยังไปฮอดก็ดึงหูโลด พระเอกกู ของแท้ เคยเห็นไหมนี่ ของแท้ ที่ค้อนไปยังบุ กูย่านล้มค้อนทับเจ้าของอยู่ สั่นแหละ แต่ตายโดยอุดมคติ ขนาดนักรบตายในสนามเป็นพรหมก็ยังมีเด้อนะ บ่แม่นแค่นั้น ตายโดยอุดมคติ จึงบอกว่าทหาร พวกเจ้ามีตราอาญาแผ่นดินอยู่ ทำเพื่อผู้อื่น แต่ว่าอย่าทำเพื่อตนเองในลักษณะว่ามีความโกรธเคียดแค้นในใจตัวเองเป็นเฉพาะ อย่าเฮ็ด สมมุติว่าเฮาศัตรู จะว่าศัตรู นั่นเป็นชื่อว่าศัตรู แต่ว่าเป็นการปกป้องบ้านเมืองหรือปกป้องผู้อื่น ด้วยการเอาตัวเองเข้าแลก บ่ตกต่ำ จักว่าบ่ตกต่ำเด้อ ทหารเฮาก็ให้กำลังใจ ตำรวจทำเพื่อปกป้องผู้อื่น ปราบพวกคนเลวนั่นไม่มีปัญหา ไม่บาป แต่ว่าอย่าทำเพื่อตนเองแบบหนึ่ง ฟังให้ดีๆ ฟังให้เข้าใจ ถ้าทำเพื่อตนเองด้วยความโกรธ แต่ว่าด้วยความโกรธนี่มันสิมีอารมณ์เข้าไป แต่เฮาบ่ตายบ่เป็นหยัง เฮาก็เปลี่ยนได้อยู่ดอก เพียงแต่ว่ามันมีตราอาญาแผ่นดินปกป้องเอาไว้ หมายถึงว่า สมมุติว่าฆ่าคนเป็นแสนเป็นล้านเนาะ คนนี้ก็ทำเพื่อผู้อื่น เขาบ่ได้นับเข้าไปในเรื่องของการแบบ เขาเรื่อง มันเป็นเรื่องของสังสารวัฏ มันเป็นเรื่องของกรรม เรื่องฆ่ากันไปฆ่ากันมา แต่ว่าในปัจจุบันนี้ เรียกว่ามีตราอาญาแผ่นดินป้องเอาไว้ กันเอาไว้ จักบ่ล่ะ พวกทหาร พวกตำรวจมีหน้าที่ฆ่าคนแหละ บ่เป็นหยัง บ่บาป เว้าแม่งโลด จักบ่ล่ะ ถ้าเฮาบ่เว้าก็มีไผเว้าตัวแนวจั่งซี้แหม และเต็มใจปกป้องโลด เต็มใจ บ่ต้องย้านบาปนะ ให้พากันใส่สุดใจโลด ดีบ่ดีดุสิตพุ้นเด้ คนทำเพื่อผู้อื่น จักบ่ล่ะ สวรรค์นั่น แต่ว่าเจ้าต้องมีที่พึ่งอย่างอื่นนำเด้อ เพียงแต่ว่าเว้าว่าบ่ได้รับโทษบาปกรรมทุกทัณฑ์อันนี้เด้อ สำหรับพวกทหาร พวกตำรวจ พวกที่มีหน้าที่ปกป้องผู้อื่น ดินแดนประเทศชาติก็ว่าไปนะ บ่เป็นหยังอันนี้ โลด ซัดแม่งเลย ผู้ใดบ่ดีนั่น ถ้ามันสิ้นซาก จักบ่ล่ะ สิ้นซาก สิ้นศพ จั่งซั้นตั๊ว แต่สิเปลี่ยนศัพท์ใหม่เด้อบัดนี้เด้อ บ่ว่าฆ่าแม่งโลดดอก สิ้นฤทธิ์ สิ้นยศ สิ้นซากเด้อ จั่งซั้นแหละ หลายโพดดอก ถ้าเฮาสิเว้ามาแนวนี้เยอะแยะ นายฆาตกรนี่ เป็นพระสงฆ์ไทยรุ่นที่สอง รุ่นแรกคือพระปุณณะนะ พระปุณณะเป็นคนทางพุ้นล่ะ ทางราชบุรี เพชรบุรีหยังพุ้นล่ะ เป็นคนหนึ่งเด้ บวชกับพระพุทธเจ้าเด้อ พากันเอาเกลือไปขาย ไปขายเกลือ ไปขายเกลือเมืองสาวัตถี ฟังธรรมพระพุทธเจ้าไปกับน้อง ฟังธรรมพระพุทธเจ้าแล้วเกิดความลึกซึ้ง บรรลุโสดาบันแล้วเข้าไปบวช บ่โดนบ่นานก็บรรลุอรหันต์ แล้วก็มาเผยแผ่ธรรมะอยู่พี้ อยู่เขตทางพี้แหละ เพชรบุรี กาญจนบุรี ทางราชบุรีเนี่ยก็หลายอยู่ ถ้าแม่นนั่น แต่ว่ามันมีมหาโจรผู้หนึ่งเรียกว่านายฆาตระ กับนายฆาตกร คนฆ่าคนคักๆนั่นแหละ แต่ว่าเขาเว้าม่วนซื่อๆ มีลูกน้องหลายเด้ หลายหมื่นอยู่ 2-3 หมื่นพุ้นเด้ นี่ก็ดี พระโมคคัลลาเดินทาง พระปุณณะนี่ ไปเว้าเรื่องราวต่างๆ ว่าผู้นี้เป็นคนมีฤทธิ์ จักว่า เขา ทั้งที่เอิ้นว่าหมอผีมั่ง หมออันนั้นนี่นั่ง แต่ที่แท้จริงก็คือเขาก็มีฤทธิ์ เรียกว่าได้กสิณ และรับจ้างฆ่าคน ใส่ได้กสิณเด้ นั่นแหละ พระโมคคัลลาฮู้ พระโมคคัลลามาปราบ แต่ว่าปราบบ่ได้ เห็นบ่ล่ะ ปราบบ่ได้เด้ บ่แม่นวิสัยนั่น พวกนี้บ่ได้แม่นคนเคยทรมานกัน พุทธเจ้าเลยมาทรมานเอา พุทธเจ้ามาทรมานเอา เนี่ย ทรมาน สิ้นฤทธิ์ สิ้นยศ เนี่ย สิ้นฤทธิ์ สิ้นยศก็หมายถึงชื่อเสียง หมดชื่อเสียง หมดฤทธิ์เดชที่จะเคยเฮ็ดได้ ก็เลยได้บรรลุธรรม บัดนี้สิขอติดตามพุทธเจ้าไป พุทธเจ้าว่าบ่ให้ไป เธอทำความผิด เธอสร้างความเห็นผิดไว้ที่นี่มาก เธอจงแก้ไข ณ ที่นี่เถิด แล้วก็เอาลูกน้องเจ้าของเอง จนถึงที่สุดแล้ว บวชได้ 30,000 อยู่สระบุรี จักบ่ล่ะ อยู่ที่วัดพระพุทธบาท ใกล้ๆ กันนะกับวัดพุทธฉาย เข้าใจบ่นี่ พุทธฉายก็อย่างหนึ่ง มาโปรดเอาพราหมณ์สะก่อน พุทธบาทก็มาโปรดเอาผู้นี้เด้ มาโปรดเอาในพระอันฆาตกรนี่แหละ ฆาตการะหยังเพิ่นนั่นแหละ นั่นแหละ พุทธเจ้าเสด็จมาไทยบ่ โอ้ย มันทันได้มีนั่นมีนี่ดอก แต่กี้พวกรวมๆ ซื่อๆ ก็ทาบรอยพระบาทเอาไว้ แล้วก็ถ่ายรูปเอาไว้ เห็นบ่ พุทธเจ้าถ่ายรูปเอาเองบ่แห้งล่ะ บ่เป็นพุทธฉายบ่ แม่นแล้ว ภาษากล้องซุมื้อนี้ พุทธเจ้าเก่งกว่าอีกเนาะ ปานนั้นคนเชื่อในวิทยาศาสตร์ ถ้าเขาวาดรูปอันหัวโตๆ ตาโตๆ ขึ้นมาว่ามนุษย์ต่างดาวว่ะ เพิ่นเว้าตั้งแต่พวกสูทั้งเกิดพุ้น แม่นบ่ล่ะ อุตรกุรุทวีป จักบ่ล่ะ อมรโคยานทวีปอยู่ทางนี้ อุตรกุรุทวีปอยู่ทางนี้ ปุพเพวิเทหะทวีปอยู่ทางนี้ ชมพูทวีปคือโลกเฮา นั่นแหละมนุษย์ต่างดาวก็เลย พุทธเจ้าเว้ามาก่อนพวกหากะเกิดเมื่อวานนี่หนึ่ง แม่นบ่ซั่น ท่านตัว คือว่าล่ะ เขาบ่ศึกษา บาดนี่คนที่อยู่ในพุทธศาสนาสิมีความศึกษามาแน่ เชื่อโลด ถ้าว่าฝรั่งเว้าเนาะ ฝรั่งมันบ่แม่นคนฉลาด มันคนโง่เด้นั่นนะ รู้จักว่าล่ะ มันบ่ได้สอนไปนิพพานได้คือพระพุทธเจ้าเด้ แม่นบ่ มันโคตรโง่เลยเด้ มันเฮ็ดแต่อาวุธมาฆ่าคน แม่นบ่ซั่น มันสร้างมหาโคตรพ่อโคตรแม่งวะ สร้างอาวุธนิวเคลียร์ สร้างปืน สร้างระเบิดอิหยังมานั่น มาฆ่าคนเด่นนะ มึงก็ต้องกลับกลายเป็นถืกคนฆ่าคือกันนั่นแหละนะ บางทีไปเกิดเป็นไฮ่นำเฟือง เขาจูดเฟืองจูดไฮ่ เขาจูดนั่นจูดอันนี้ ตายแล้วก็ลงนรกใหม่ก็ขึ้นมาใหม่อีก เพราะส่ำนั้นเดี๋ยวบ่ธรรมดาเด้ กว่าสิเบิด ซั่นแล้ว เรื่องของกรรม แต่กรรมมันให้ผล ให้เป็นปัจจุบันนขณะธรรมก็ว่าไป ฐิตธรรม แล้วให้ในโอกาสต่อไปเนี่ย พรุ่งนี้ มะรืนนี้ ชาตินี้ ชาติหน้า และชาติต่อๆ และต่อๆ มันบ่ธรรมดาเด้ แหละ แต่ว่าทุกคนอยู่ได้ดีนะ สามารถถึงพระนิพพานได้เบิด ขอให้พวกเจ้ามั่นใจในลมหายใจเถอะ มีผู้ใดฆ่าพ่อฆ่าแม่ตัวอยู่นี่แหม บ่มีผู้ใดทำอนันตริยกรรมดอกนะ นั่นแหละ ด้วยจิตเจตนามันมีดอก พากันฝึกหัดปฏิบัติเอา หาเครื่องอยู่ให้เจ้าของตัว นั่นแหละ หลายอย่างอยู่ดอก แต่สิเว้าเรื่องอัน ทำให้สิ้นยศ หมายถึงสิ้นชื่อเสียง สิ้นฤทธิ์ ทำอะไรต่อไปไม่ได้อีก เพราะหมดชื่อเสียง สิ้นซาก เสียชีวิต จักบ่ล่ะ เข้าใจคำว่าสิ้นฤทธิ์บ่บาดนี่ สิ้นยศ หมดชื่อเสียง หมดความน่าเคารพนับถือ สิ้นฤทธิ์ ก็แสดงว่าเฮ็ดหยังต่อไปบ่ได้อีก สิ้นซาก ตาย พวกนั้น เว้าให้ เอาชีวิตปกป้องศาสนามันได้หลายกว่าปกป้องประเทศชาติพุ้นตั๊วสู สูสิไปงึดอิหยังเนาะ กูเฮ็ดมาบ่แฮงแล้วเด้ล่ะ กูก็คือบ่ลงนรก กูก็เว้าอยู่นี่อยู่ จั่งซี้แหล้ว เว้าเรื่องของเจ้าของมันมันขึ้นมาโลดเด้ มันสูน เฮ้ย นี่ตัวนี้กำลังเป็น ตัวนี้พระเอก มื้อนี้บ่โดนด่าปานใด มื้อนี้ แต่ว่าด่าลูกบักห่าคือเก่า ด่าพ่อมันเอา บ่ต้องด่ามัน พ่อมันบ่รอดคือเก่าล่ะสู ผู้เป็นพ่อเป็นแม่นั่นน่ะ เขาก็เบิ่งอยู่เด้ซั่นเนาะ จั่งซั้น เอา สมาทาน ซื่นเด้บัดนี้